ওই হুনো, তারে নিষেধ দিলাম, ইনো হে ধান একছিন রুইতো না, বুঝছো নি? এরপরেও ধান রুইলিছে, কাইলকে গিয়া তো আমি তুলিয়া ফালাই দিমু। কারণ অইলো, বাবা থাকতে তো জাগা জমিন ইতা সবতা বাটিলিছইন। ভাইর নামর খান তুমারে দিয়া গেছইন। আর আমার খান তো আমার জাগাত রইছে। হে তার জাগা জমিন বেচিয়া নষ্ট করলো, রে আমরার গেছে তো দাবি করতো কিতা? ইখানো হে মামলা করতো, এই করতো, সেই করতো, আরো মানষর লগে মাতছে, মামলা করতো। ইতা সহ্য করা যাইবো নি? বুঝছো নি? আমরার জাগা আমরার রইছে, আমরা কষ্ট করি চলরাম, যেছার লাখান চলি। হে ফটকামি করে কেনে, হে ইবা ইবা যায় কেনে, খেলায় কেনে, আর করে কেনে, নষ্ট করে কেনে, ইতা জাগা জমিন। আমরার জাগাত তারে ভাগ দেওয়া সম্ভব নায়। না, আমারও তো বাইচ্চা এগু আছে। আর অউ যে সিমটা একটারে আনছে। ওগু তো সব নষ্টর মূল তো। সব নষ্টর মূল অউ, অউ সিমটা ওটা। বুঝছো নি? এক জারা ধানর মাঝে কি জাত নাগা মরচর জল দেখছো নি? বুঝছো নি? আমরারে আর এরপরে কিতা করে, মানষর গেছে আটে আর বদনাম গায়, কিতা তনি কিতা মাতে। তারে কিন্তু প্রশ্রয় দেওয়া যাইতো নায়। না। আর তাইরে কিতা আমরা বিয়া করি আনছিলাম নি? হে মরি যিতো, বিষ খাইলিতো, অতা করতো, হতা করতো। বাদে না বাধ্য অইয়া আনা লাগছে। তাই কি জাত খান দুইটা না আছে? হি? করউক না মামলা, করিয়া দেখউক। তাই এমন চিমটি বাট্টি তো বাট্টি, এরপরে পাওয়ে মাথায় পেচ, মাই গো মাই, যে পেচ মারে তাই, ঘুরাইয়া মারে রে রে। বুঝরা না তো, বাপরায় বুঝরা না। বুঝবা, যে সময় বাড়ি খাইবা, অউ সময় তাইন বুঝবা। নত অইবা। বুঝছনি? নত অইবা। কি সুন্দর আমারে মামলার ভয় দেখায়। যুদিন মামলা দে, তারে ই বাড়ি তার এক জারো না, না, মামলা খাইয়া যাইবো। না, না। তার লগে আপোষ করতাম নায়। বাফরা, বাফরা, যে বাফরা অইছইন, মাই গো মাই, অউ বাট্টির নাগর পেচর মাঝে বইরা, জিলাপির যে লাখান পেচ, অউ লাখান তাইর মাঝে পেচ। মাই গো মাই, যে পেচ মারে, বাট্টি বেটি নু, জানি, এরপরে তো চিমটি, নাগা মরচর জল তাইর মাঝে। আর কি জাত হিংসা হিংসা করে দেখো নি? তুমি আমার কান্দাত থাকো, তুমারে আমি বেশি মায়া করিলাই, তাই জ্বলিয়া পুড়িয়া। বুঝছি, মায়া কিতা তারেও কম করতায় নি? অঙ্কু তারে মায়া করলে যেনে তা তুমার উপরে আরো তিনখান জো করি লিবো। অঙ্কু আমি বিয়া শাদি করলাম না, তারে বিয়া করাই দিলাম। কই এ মরি যিবো তে তারে বিয়া করাইও দে। বুঝছো নি? অঙ্কু তারে বিয়া করাইয়া, ও সুন্না মাই গো মাই, অঙ্কু যুদি তুমি এক জারা মায়া কইরা দেখো না, দেখবা এনে তুমার উপরে ছয়খান তুলিলো, আমার উপরে তুলিলা। বুঝছো নি? এত পেচ, জিলাপির পেচ, 32টা। বুঝছো নি? তাইর বাপও দেখছো না নি, এক জারা যেনে। বুঝছো নি? দুইওটা। তো বাপ যে লাখান, ফুড়ি অইছে অউ লাখান। অয়, অয়। ইতার লগে কুনু সময় আপোষ নাই। না, আপোষ না। করতামও নাই। না, না। বুঝছো নি? তাইরে যেদিন ধরি নানি, বাউকে চাউকে খেসমু আমি, বাউকে চাউকে। তাই যেতা কথা কয় মাইনষের কাছে। ই এক জারার মাঝে দেখিও আবার খেসলে যুদি মরি উরি যায়, তে আরো বিপদ অইবায়। মরতো নায়, ইতা বুঝছো নি? কবুতরে জান। তারে বেশি মায়া করি তো, এর লাগি আত তুলি না, দেখো না নি। আচ্ছা, ভাত খাইলতা নি? একবারে। ভাত খাইলতা নি? রাইত তো 12টা বাজি যায়। ও আম্মা, ভাত খাইতাম গো, আইও, লুটি যাও, ঘুম আইছে। আচ্ছা, যা গি যা, রুমো যা, আমি আইরাম, ভাত দিরাম। যাও, ফুয়ারে জো করো, ভাত দেও, আর চাইরটা লইলাও গি যাও, খাইলি মনে খাইয়ার। আরে পুতা, আমার ফুয়া গুতা, ও জাগ রইছে বতরি। ঘুম লাগে না নি বেটা তোর, হ্যাঁ? এই, ইখানো নু কইলাম কুন্তা লাগাইতে না, তে ইখানো কে কইছে তোরে লাগাইবার লাগি? আমি কিতা করতাম? আমি খেতুত করতাম না নি? আমি খাইতে অইতাম না নি? তো তুই খাইতে কি না খাইতে আমি কিতা করতাম? তোরে নু কইলাম ইখানো খেত করতে না, তুই ইখানো খেত করস কিতার লাগি? আমি ইটা খেত তুই তুলিয়া নিস। ইটা খেত তুই তুলিয়া নিস, ইটা ইখানো রাখতে পারতে নায়। কেনে? ইটা রাখতে পারতে নায় কইলাম তো। ইখান আমার জাগা, তুই আমার জাগা তুই খেত করবি কেনে? না, আটকাই দিমু, আমি তো আটকাই দিমু। আচ্ছা, আটকাই লিও। আমিও দেখমু নে, আমার দায় আইন আদালত আছে নি, আমি কালকে যাইমু কেসো। যা, কেসো যাস না, তুই এখানো থাকো, কেন তুই ধান রাখতে পারতে না, তুই ধান তুলিয়া ফালাই যা, না হয়তো আমি তুলিয়া ফালাই দিমু। আচ্ছা, পাইমু নে খাইল ইতা, কে ফালায় আর না ফালায়, খাইল আমি যাইমু কেসো। পারলে আটকাইও, দেখমু নে। আটকাইমু না তুই যা। আচ্ছা, যাও, যাও, পারলে একটাই লইও, যাও। তাইন আমারে এমরা আইছইন, অতাত নিষেধ দিলাইন, অখানো নিষেধ দিলাইন। প্রতিদিন তাইনর নিষেধ। আমি কাইল যাইমু, দেখমু গাঁওত কুনু কিচ্ছু আছে নি। ও বাড়িত নাই, বেটারেও কইমু, বেটা নু আস্তা। তারপরেও খালি নিষেধ। আমি খেত করতাম না নি, কাইল যাইমু কেইসো, দেখমু আমারে আটকায় কে। ও চাচা, তো ফজর আলী নি বেটা? ওই চাচা, কই গেছলায়? ভাতিজা গেছলাম, গোবর বন্দর জমিন অখান দেখিয়া আইলাম বেটা, বুঝছো নি? কিতা করা রে বাবা, ভালা আছো নি? না রে চাচা, ভালা নাই। ও অখানতা রইছলাম, অখন দেখতাম আইলাম। ও, খবর পাইছো নি? অখন তুমারেও পাই না, এখান জিনিস কইতাম রে বা। বহুত কষ্টে দিন যার। ও চাচা, বাড়ির যে জাগা, ইছিন তো তাইন দিলাইছইন বড় ভাবির নামে, বুঝছো নি? ও এক জেরি রইছে, ইছিন তাইনর নামে। ও তিন পাইয়া কাড়িও ইছিন তাইনর নামে। আমার কিচ্ছু নাই। অখন তো আমি নিঃস্ব অইয়া কুন্তা চউখে পথ দেখরাম না। অখানো নিষেধ করছিলা তাইন আমি রুয়া রইতাম না, আমি রুয়া রইলিছি। বালা করছত বেটা, বালা করছত। অখন দেখি তাইন কুন্তা করইন, যুন বেশি জোর করইন, আমি মামলা যাইস কি? মামলা দিলাইমু, মামলা দিলাইমু আমি আর জাগা কিতা বাড়িও নিলগি, বনও নিলগি। তুমি কিতা ই বাপর ঘরর নায় নি? না, তাইনর যেমন লাগের আমি বাপর ঘরর নায়। এ বারসা ইরাম, যেন তাইন আরোকবার নিষেধ দিতা, আমি মামলাত যাইতাম। আমি আমার বেটির লগে মাতছি, হউরর লগেও কিছু মাতছি, তাইন তো আবার উপরেদি আত আছে। ওই, ওই, ওই। এর লাগিয়া তাইন আরো লগে মাতছইন। বালা করছো। মামলাত যাইমু। মামলাত যাইস কি? ভাতিজা, আইজ কাইল রে বাপ সুজা আঙ্গুলে ঘি উঠে না। তাইন বুঝি না, তাইন দুই অক্ষর পড়ছইন করি, আমারে ছোট ভাইরে এমলা মারতা লাভ নাই রে বাবা, ওই লেখাপড়া করছে নি। হ্যাঁ? আর হউ দেখ, হউ বড় ভাইর বউর লগে আস্তা দিন, ও বেটি কিচ্ছু করিল নি না কিতা, আল্লায় জানে। তা কে জানে। আচ্ছা, অখন তার একটা লাইফ আছে না নি, ইতা চিন্তা করে না। কুন্তা কেউ যদি কয়, আমার ইতা চিন্তা তুমি কইরো না বেটা। আর আমার অখানতা তুমি দেখিয়া দিও, তুমারে হুনাইয়া থইলাম। ওই, বালা বুদ্ধি করছো, মামলা করছো। আটো, আটো, ভাতিজা, ভাই, যাই, যাই। বালা বুদ্ধি করছো, মামলা করছো। অখানতা আমার মনো রাখো। মনো আছে। কলঙ্কিনীরে আনাইয়া সপ্তাহ শেষ। নিজের আতে খাল কাইট্টা কুমির আনছিলাম। কলঙ্কিনী। ও ভাবি। ভাবি। পানি দেও চাইন। ধর। নিজে বিয়া না কইরা তারে বিয়া করাইছিলাম। কলঙ্কিনী। সবতা ধ্বংস করাইলো তাই। দাঁত ঘষাইতে বালা মানষর লাখান ঘষাও না কেনে? তুমি বুঝবায় কিতা গো সোনা? ঘরো খাইরায় আর বাথরুম বইরায়, আর কুন্তা নাই। আমি করলাম আমার জ্বালায়। ধর একটা নে। ও ভাই দে। ও হুনরায় নি? হুনরায় নি তুমার ভাইয়ে কিতা কইরা? হুনরায় নি? আমার কান লগে তো আছে, আমি তো হুনরাম। বই থাকো, আনা মাইত্তা, ইতা আমরাও বুঝরাম, কে কেমলা চলরা। তুমি কেউ জানো না নি? তখন নয়া অইতো না। তো বাদ দেও, ইতা মাইতো না। আমি হুনিয়া রাখবো। কেউ যদি না বিয়া চলতে পারে, তে আমরার কিতা দোষ নি? আমরা চলতে পারি। বিয়া করাইছইন করি মুখ কামাইছইন নি তাই। এরে, হুনো, ভাইসাব, অতা দুইওগুর মাত হুনো, কিতা যে মাতের। ইতা মুখো কুনু আটে নি দেও চাইন। ইতা যুদি ইতা কয়, মানষে কিতা কইবো? হে? উঙ্গা সিকারার কি জাত লাগাম দেখো, লাগামহীন মাত। উঙ্গা সিকারা। এক শতান্নি আনছে না বিয়া করাইয়া তুমরা। দেখো তার কিতা তুলে আমরার উপরে। মুখ সামলাইয়া কথা মাতো, আমরা ইয়ে বুঝি। কিতা মাতরা খালি হুনিও খালি, বুঝছো? তুমি কুন্তা মাতরায় না, আমার কিন্তু মুখে চুলকার, কিছু কইবার লাগি। কিতা কইতে, কিতা কইতে? আর বাকি রাখছস না কইবার। বেইজ্জত অকলর লগে মাতইন না, হকল মাতো কান দিও না। যাও ঘরো, ধরো। এই, মাততাম কিতা, মাততাম কিতা? বাকি রাখছস তুই? আমার বউ মারিলা, আমার বউ মারিলা, আমার বউ মারিলা। তাই সব কলঙ্কিনী। বিয়া করাইছিলাম। বিয়া করাইয়া, আমার দেওয়ার না, বিয়া করাইয়া। মুখ সামলাইলা, মুখ সামলাইলা। কত বড় সাহস, হ্যাঁ? তাইন বিয়া না কইরা দেখো, কি জাত বেটা গেলি দেখো, দুইও জুয়ান আমার উপরে আইছে। আমার বেটিরেও মারছে। তুই কত বড় কথা কর? হ্যাঁ? আচ্ছা, কছাইন রে ভাই, ক কিতা কর? কিতা কর? ওই, মাইত্র, ওই, খরচ আলী। এ কিতা আলত লাগাইলে তোরা? এ কিতা কো, কিতা কইছে? দেখাইছে খালি ফুরু ভাইর বউ ইয়া। আর না, অখন তাইরে ফাড়িলাম না তুই। হ্যাঁ, মানুষ আমার নাই বাচ্চা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তোরা জানো আমার মুখ দেখাই জানো না, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এই, এই, চাচা, আর মারতাম না। ও চাচা, আমি এটা বিচার চাই, বিচার চাই। বিচার, বিচার, তাই মামলা দেওয়াইলো, জাগা লই, আমার জামাইর জাগা। তাই মামলা দেওয়াইলো। বাইরে বাইরে দ্বন্দ্ব লাগাইলো তাই। তাই কত বড় সাহস, হ্যাঁ? হ্যাঁ, বলো, তুমি বলো। তাইরে ফাড়ি দিতাম তুই। তাইরে ফাড়ি দিতাম তুই। ফাড়ি দিতাম তুই। তোর ভাই, ফাড়ি দিতাম। দেখরায় নি অবস্থা? কিতা লাগি বিয়া করবার দিরে না, আমি কিতা বুঝরাম না নি, বুঝছস নি? সব তো বুঝি। তুই যে লুচ্চি, তোর কারণে বিয়া করবার দিরে না, বুঝছস নি? আমি তো বুঝরাম না নি, সব তো বুঝি, বুঝছস নি? তুই শয়তানি কম না। ও চাচা, নিরাম। আমার বিচার ইলা কি অইবা? তারা দুইজনে আইছে মারতো। বুঝছো নি? আমারেও মারতো। আমরারে মানো না নি? ও ভাই সাহেব, আমার বউগুতারেও ফালাইয়া তারা মারছে ওখানে। দেখমু নে রে বা, দেখমু নে। চাইরটা মারছে। দিয়া, খালি দিয়া। এর আগে আর মুখটা মারবো না। শয়তানি। দেখরায় নি আলো, শয়তান যন্ত্রণা দিয়ে চলা যাইতো না। তোর হালত আরো খারাপ অইবো। তোরে যদি বাড়ি ছাড়া না করছি, তে কইস তোরে বাড়ি ছাড়া করমু। দেখবে তুই। মানুষ দলা কইরো না। মান সম্মান মারিলে তোরা। দেখো, অত বড় সাহস তাই। তাইরে আনছিলাম আতো তুলিয়া। আতো তুলিয়া। আমার আইজ জাগা, আমার আইজ জাগা নিয়া শান্তি হইছে না, শান্তি হইছে না। জানি, তোর ফাড়মু, তোর ফাড়মু তুই অমনে। ফাড়মু তুই, ফাড়মু। দেখরায় নি আলোটা। দুই গুরে গল্লা দিবাই রে, গামছা রাখুন। আরামজাদাই। এই, তুই মানুষ মারতে কার হইছো? মই মুরব্বি মানরায় না। বেদ্দা বকল। তাইর হালত খান দেখো, অবস্থা খান। তাইর হালত খান দেখো। কি অবস্থা লাগাইছে? তাইরে যদি বাড়ি ছাড়া না করি, তে তাই দেখবো। কুতাইয়া মারছে তারা। মুখটা তুমি বন্ধ করো। কলম কইতে আল্লাহ নানি। এ, ফজর আলী। আরে, উঠিও না, চুপ থাকো। মাইরে খাইলা ওখানে বইরা। এ, ফজর আলী, তোর মুখ, তোর বউর মুখ তাইরে বাড়ি ছাড়া করমু দেখবায় নে। তাই চিনছে না তো। তাই চিনছে না, তাই চিনবো। হাইঞ্জা বাদে আমরা বাড়ি ছাড়া না করছি। তাই দেখবো। এরে, এরে গো, মুখখান বন্ধ করিলাও রে বা। আল্লাহ। তারা মুখখান বন্ধ করো গিয়া। মুখ বন্ধ হয়ে আছে। আমরারে নরম পাইয়া এরে গো। বন্ধ করো, যাও। এরে, আমরারে যার মুখ বন্ধ করতা, তার মুখ বন্ধ করতে পারে না। মুখ বন্ধ করবার লাগি। যাও না বন্ধ করো। এ বেটা, তোর বউরে মুখ বন্ধ করাইতে নি? না গল্লা লইয়া বাড়ি আরম্ভ করতাম। আমরারে নরম পাইয়া তারা মারছে। তোরে নরম পাইতো কিতা? তোর বড় ভাই নায় নি? বেদ্দপর বেদ্দপ। এর লাগিও তো মাতরাম না। বড় ভাই আবার আইয়ুন কিলা, ছোট ভাইয়ার বউরে মারতা করি? ইটা বইয়া আইয়ুন কিলা? কিতা মাতস? হে? ফাড়িলিমুনু ধরিয়া, ফাড়িলিমু ধরিয়া। আইও, আইও, আইও। দূর হ। কত বড় সাহস? এই, করতালি করো। আইও, চাচা, ওই যে দিবা, আইও। কত বড় সাহস? আমার উপরে, ফাড়িলিতাম, ফাড়িলিতাম ধরিয়া, ফাড়িলিমু ধরিয়া, ফাড়িলিমু ধরিয়া। আইও, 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 আইও। ছাড়, ছাড়, আমি যাই। দেখি তাই কতখান দূর। দেখি তাই কতখান দূর। কোন গো, লাগো বেটি, বেটি, বাতি যারু, আনা গল্লা লইয়া। সাইওয়ারা গাউরি। ফরাত আলী তো কইয়া আইলাম, ওই, ফরাত আলীরও কইয়া কি হালত লাগে? কইয়া লাভ নাই রে, বুঝছি। ও ফরাত আলী, ও কইরা ফরাত আলীরে কইয়া আইছি। তারা দুইটা মানুষ আমরা বুঝছি রে বা, মারছে তো। তুরার যন্ত্রণায় রাস্তাঘাটে চলা যার না, বুঝছো নি? আর গাঁওর ময় মুরব্বিরও মান সম্মান নাই। মাইনষে খালি কয়, "কিতা বেটা, এই দুই রাইত অইলে খালি খালি খেস খেস খেস।" ইটা, ইটা অইছে চাচা, দেখিয়া দিবা। ইটা মাইর দরবার, ইটা তো বদনাম বা। মাইর দরবার চাচা, ইটা বদনাম তো। বদনাম নায় নি বা? তে আস্তা গাঁওর মাইনষে হুনের। সম্মান বুঝিনি। হ্যাঁ? দাদা ভাই দেখছো না? দেখছো নি? হ্যাঁ? ভাইরে ঘরো থইয়া, হুরু ভাইরে বিয়া করাইছইন। সারা ডাইনি, আমি কিতা বুঝি না নি, শয়তানি। এরে গো। শয়তানি, তাই লুচ্চামি পারে না, তার ভিতরে কিছু একটা আছে। আচ্ছা গো, শুনো। সবটা বুঝি। বুঝছো নি? ও বজর আলী। না, বুঝি না। খরাত আলীরে কইয়া আইছি, বুঝছো নি, কিতা আইছি? এর ভিতরে তোরা কেউ কিছু মাতি উঠতে না, বুঝছো নি? আগে কইতে পারলে না নি। কোনোতে তোরা মামলা টেপ দিও না, স্যার, আমার তারা বুঝাও বা, বুঝাও। বুঝাই থাকি, তা দেখরায় নি বা, তারা বউয়ে জামাই এরা তো দেখছো নি মুখ বন্ধ করছে, এরারে মুখ বন্ধ হইলা, তারা মামলা করলে বুন্নি রেখে বন্ধ করো কি যাও। ওগো। বুন্নি যে কত সময় মাঝে মাঝে ডাক উঠি যায়। ইখান তো বুঝছি। ও বজর আলী, এরারও বুঝাই আইছি, বুঝছো নি রে বাবা, বুঝছো নি? মাইর দরবার তা করে পারে না, আইতা কই রইল না। আর তোরা তো মামলা চলের। তুমি তাইন মুরব্বি, তোমার তাইন সম্মান দেই। তুমি তাইন তাইরে বুঝাই আইছি, বুঝাই আইছি। তারা বুঝাই, তুমি তাইন মাততো না। মাততো না। তোমার কথা তখন মামলা করে বুঝাইয়া যাও, তারা যেন আর দরবারটা করে না। না, করতো না, বুঝছো নি? তুমি তাইন মাততো না, তারা বুঝাই আইছি। মামলার গতিতে চলুক, বুঝছো নি? আর এটা বেশ মান সম্মান যায়, বুঝছো নি? তোরা তো বুঝরা না বেটা। হ্যাঁ? এটা নিয়া আর দরবার বার কইরো না। ও ভাই, এটা নিয়া আর দরবার বার কইরো না, ভাই, তুই তো না, বুঝছো নি? আচ্ছা, চাচা, বাদ দিলাম। বাদ দেও, ভাই। পারে না বেটা, পারে না। আচ্ছা, চাচা। আচ্ছা। যাইলাম রে বাবা। আইও। যাও কি করে, যাও কি? আইও। তাই না, কত সময় মাঝে মাঝে চিকাইন দুটি যাই। তারার লাখান। দেখরায় নি ভাতিজা, ইটা যে অবস্থা লাগাইছইন, হ্যাঁ? ভাই ভাতিজা ঠিক রাখা যাইতো না। ও চাচা। ইতারে গাঁও থেকে বিদায় করা লাগবো রে বাবা। ও, ইতারে গাঁও থেকে বিদায় করা যে কন্যাস দুই বেটিন, দেখরায় নি, আল্লাহ, আল্লাহ, আল্লাহ। ইটা দেশ নষ্ট করে। কালকে মামলার তারিখ তো। অঙ্ক আজিরা দেওয়ার দিন নি। গেলে ওটা বিচারও তুলতে হইব মামলা ওটা। বুঝছেন? বিচারও তুললা, ও, ঠিক আছে। খালি ও মামলাটা শেষ কইরো, দুইটারে বারতেই বার কইরা দিমু। ও তো মাইনষে বিল্ডিং বাল্ডিং করে, আমরা ও অবস্থার মাঝে রইছি। আগুয়াইবার দিল না, অইলে আনছিলাম ওকরানির পুরি ভিতরে, বুঝছেন নি? আইনা শেষ হোক, খালি মামলাটা খালি শেষ হোক। শেষ হওয়ার পরে তারপরে দুইটারে বার কইরা দিয়া, এর আগে আমি নিস্তার দিতাম না। আমি যাইরাম কি বাজারো। আচ্ছা, যাও। ও ফুয়া গুতা গেল কই? তার চাচা গেছে বাজারো। লক্কানো গেলে তো বা সদাই গুনতেও লই আইতা পারলো নে। কি হুয়া গেছে? এবারে দৌড়ে একবারে উতলাইয়া পড়ে। কিতা কইলে গো? কিতা কইলে? কালকে বিচারটা অই যাউক, বার করমু দুইওগুরে। আমার সাদা কাপড়ো দাগ লাগাইরায়, নানি? হিংসা লাগে, হিংসা। থাকবায় বালা করি, থাকবায়, দুইওগু থাকবায়, থাকবায় বালা করি। কিতা কইছো? হ্যাঁ? আমি কিতা উঠিয়া আইয়া জুরিয়া বইছি নি ইনো, হ্যাঁ? লাগের যেমন আমি উড়িয়া আইয়া আমি ইনো জুরিয়া বইছি। তুমি আমারে বার করি দিলাইবায়। দেখমুনে, কে থাকে আর কে বাইর অয়। মামলাটা শেষ অই যাউক, দেখমুনে কিলা তুই থাকস। উড়িয়া আইছস না জুরিয়া আইছস, এগু দেখা যাইবো নে। বুঝছস নি? আমার জামাইয়ে দিয়া গেছে বাড়িটা আমার নামে, সয় সম্পত্তি যা আছে আমার নামে, বুঝছস নি? খালি মামলাটা উঠি যাউক, দেখমুনে তুই থাকস কিলা, দেখমুনে। ওলে বাবালে, হ্যাঁ, লেগলেছি না। দেখমুনে, জাগা কিলা তুমার নামে অয়, অখানও দেখার আছে। আমার বাপও মরিলর বড়টা আছে, বুঝছো নি? দেখমুনে জাগা তুমার নামে কিলাখান অয়, জাগাটা আমার হউরর নামে, আমি কিতা যাই না নি? তাইন আইছইন একবারে হুয়াগে করবার লাগি, আর কুনু হুয়াগে পাইরা না। হউরর নামে জাগা, দেখমুনে, হউরর নামে আছে না কার নামে আছে? আমার জামাইয়ে দিয়া গেছে, আমার। জামাই গেছে গি জামাইর পথে, আর দরদ দেখাইবার কেনে, দরদ একবার উতলে পড়ে। হ্যাঁ, আইছে না, না, আমার জামাইয়ে দিয়া গেছে না, আমার জামাইয়ে দিয়া গেছে না, আমরা লাগে যেমন কিতা যাই না, আমরা উলিয়ে আইছি। আনিছলাম তো, পছন্দ করি আনছিলাম। অখন মাথা তুটিয়া নাচরে, নানি? দেখমুনে কিলা থাকস, কিলা থাকস। বুঝছস নি? আমিও দেখমুনে আপনে কিলাখান জাগা ইয়ে করইন। দেখমুনে, আমারও দেখার আছে। বুঝছইন নি আপনে? আচ্ছা। মরিল, তাইর বাপে মরিল গেছে। আর আমরা চিনি না মরিল। ওই সে আসছে, আমারে কান্দা দেখাইন লাগতো না, যাও ঘরো যাও। তুই যা ঘরো, আমি যাইতাম কেনে? আমার বাড়িত আমি উবাইতাম। তুই যা ঘরো। এ, দেখো তে। এ, যা ঘরো যা, ঘরো যা। উবাই আছে, আমারে কান্দা দেখাইন লাগতো না, যাও ঘরো যাও। আমার বাড়িত আমি উবাই রইছি। তুই যা ঘরো, যা। কেনে? আমি তো আমার জাগাত উবাই রইছি, আমি কেনে ঘরো যাইতাম? কাইল দিন যাউক গিয়া, দেখমুনে কে থাকে আর কে বুকায়। আচ্ছা, দেখমুনে, দেখমুনে, আমারও দেখার আছে। যেই না তাইনর চেহারা, নাম রাখছইন পিয়ারা। ও মাম্মা, ই অত গেদগেদে করো কেনে? মানষে খালি আমারে শরম দেয়, রাস্তাঘাটে আমি আটতে পারি না। খালি আমারটা দেখোস, দেখোস না নি তোর চাচা চাচি কিতা করে? মামলা দিয়া সারা টেকা শেষ করার। হে? আয় ঘরো, অত পাগলামি না, ঘরো। আর ইতা করে না, ঘরো। হট। হট। এ গো পানি, বারো। জিতাইছি মামলা, জিতাইছি, বারো আজকে, বারো। বরাবর পাওয়ার দেখাও জামাইরে লইয়া, নানি? আমার মান ইজ্জত কুয়াও। হে? এই ফুয়া, ঘরো যা অখন, যা। তাইরে আজকে আমি ঘর তনি বার করমু। আ কয়ে বাড়িত আইয়ালে তাইরে বার করমু, তারেও বার করমু। হে? বরাবর আমি আমার চরিত্র লইয়া তাই হে কথা কয়। হে আর তাই। তো আজকে দেখমু। বার অয় না কেনে আজকে? মাতের না নে বারইয়া। কিতা অইছে গো? ইনা কামড় চালান ফাইলে রে কিতার লাগি? কিতা কস গো চিমটুনি? শেষ, পাওয়ার শেষ। মামলত জিতছি, মামলত। আত্তর হাই, দুইওগুরে বার করমু বাড়িত তনি। পাওয়ার, আর পাওয়ার দেখাইতা। মামলাত জিতছি। আর কমার দেওর, দুইওগুরে বার করমু। কি জাত পাওয়ার কররায়? দেওর না লাইন, ইখান তো আমরা বালা করি জানি। কম নি। এক কাম করিও, জাগাও জিতেছে লগে দেওরর কান্দাত হেঙ্গা বুঝিও। ওটা বালা অইবো। কিতা কইলে গো চিমটুনি? হ্যাঁ? হেদিন মারছো করিয়ার লাগি ছাড়ি দিমু নি আমি আজকে। কিতা অইছে? অইছে কিতা? হ্যাঁ? আজকে তোর বাড়ি এই, এই বেটি, এই, ইয়াল্লা, ইয়াল্লা, ইজ্জত নাই, ইয়াল্লা, ইজ্জত নাই, ইয়াল্লা, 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 ইয়াল্লা। ঠিক আছে, এই বেটি। এই বেটি, সারা বেটি। মান সম্মান। বাদ দাও, বাদ দাও। বাদ দাও। ইয়াল্লা, ইয়াল্লা। বাদ দাও, বাদ দাও। মান সম্মান। ইয়াল্লা, এই বেটি, এই বেটি। এই, কিতা কথাটা কইছে, হে? আমি আমার দেওরে বিয়া করিতাম। করবে তো, করবে। যাও, যাও। জাগা দিছে, সব তো কিতা অইছে? আজকে বিয়া দিতে না। যাও, যাও, ঘরো যাও। ঘরো যাও। ঘরো যাও, ঘরো। চোরর বিরুদ্ধে মাইরা আনবি। আজকে তো ইচ্ছে শুনতাম। আমি আমার দেওরর কাছে বিয়া করতাম। আমার বেটি পাই গেল। ইয়াল্লা, এই কি দর দর করে তার বারো কোনে গো, ইয়াল্লা। তার বারো কোনে। কি যাবে, যাবে। যাও। যাও, বাদ দাও, বাদ দাও। দেখো। এই, চোরর বাচ্চা, তোর বউরে লিয়ে ঘরো যা। ঘরো যা। আমারেও মারলো, আমি এই হিরানি। ঘুরে যাও। যাও, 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 ঘরো যাও, যাও। ঘরো যাও। পাওয়ার বাড়ছে। দেখরে নি ওটা, এটা কিতা করছে? হ্যাঁ, দুলালি। হ্যাঁ? অনে বা, কিতা লাগাইছো তোরা? মামলা তুলে জিতি লইছে। ওই দেখ, পাওয়ার বাড়ি গেছে। কন্যাসের ফিরে কি জাত, যখন জান দেবে। আরে, মায়া মাতো। দান, দান। এ, দাদি কিতা করতে? আইয়া কুদাই আইছে আমারে মারবার লাগি, তার কি জাত পাওয়ার বাড়ছে? দান, দান। আর এখন মামলা দিব। দুইটা মারছো নি, বলুন দুইটা মারলাই না কেনে? মামলা রাখা। এ, বদর আলী। প্রতিদিন মারলে কিন্তু প্রতিদিন আমার বউগুতারে মারিলে তারা। প্রতিদিন মারবো তোর বউরে। কেনে মারতো? তোরা আরে কইলাম যদি মামলা শেষ হইছে, আমরা দেখি আইতাম না নি, মই মুরব্বি নাই নি বেটা, নির্দেশ তোরা। তো তোমরা বিচার না বেটা। বিচারে গাঁও থেকে বিদায় করে। গাঁও থেকে বিদায় করে। কিতা হইছে রে? কিতা হইছে কেন? ও, আইছে, তাই নয়, তাই নয়, আইছে। কিতা হইছে? কিতা হইছে? হ্যাঁ? তাইর অত বড় সাহস। ওই তো, তাই আমার চুলো ধরি নিছে। ওই তো, চুলো ধরি নিছে। আমার দেখরাই নি আলোটা। ওই তো, আমার কাছে দাও। মামলা দিচ্ছি, এমনি না। মামলা দিচ্ছি, কত বছর ধরে মামলা দিচ্ছি। এরা বাড়িতে তুই, এ আর বাড়িতে তুই। ও চাচা, সত্য বুঝলাম। আমার আগে দিয়ে আমি মরহুম লাগাই দিমু। আইজ লাগাই দিমু। আইজ সিতাইর নামর আগে দিয়ে মরহুম লাগাই দিমু। আর আমি পত্রিকার হেডলাইন দিমু। ইটা বাড়িতে বেজনি আইনা তো রাখছি বেটা। তোমার ফুরি আর বেজনি আর হউ আর বেজনি। কিতা দেখো? মান সম্মান নাই। আপনারা কিতা লাগি? আমি আমার বংশে দেখছি না। কিতা আমি দেখছি না রে বাবা। এই, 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 ও বাবা, ও বাবা, তোর কাছে, তোর বউরে সুদা, তোর বউরে। মনে তো কর, বাবা, তুমি তোমার ফুরি লইয়া রে বাবা, জামাই লইয়া বুঝছো নি রে ভাই, যাও গি বাড়িতে। আপনারা কিতা লাগি? এই, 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 তোর দামান, তোর ফুরি লইয়া বাক। যাও। এই, অগু তালই গুনো। তুমি আইছো, ভালা অইছে। বুঝছো নি? এখন বুঝো, আমার কথা বুঝো। বুঝছো নি? আইজ অতটা বছর ধরি মামলা খাইরাম। আচ্ছা। এ গিয়া খানোকা মামলা লাগাইছে। বুঝছো নি? অযথা একটা ক্লিক পুন্যা। আচ্ছা, এটা বইয়া দেখা যায় না। আমার কথা বুঝো। বুঝা দেখ, মানে আমরা বইয়া শেষ করমু নে রে বাবা, জাগা সম্পদ যদি বাইরে দিয়া যাইন কি ভাবির নামে। আচ্ছা। তার কোন সমস্যাটা আইছে গেছে? না। এ মামলা খাওয়াইয়া কত বছর আমার কতটা টাকা খরচা অইছে। এর লাগি তো ভাই ভাই মাইর করতে আইলি বেটা। এ বাড়িত করতো না। এটা তো শরম না নি? বাবা, থাকউক আর না থাকউক, ইটা বইয়া মিলবো নে, বুঝছো নি কিতা কইছি? ও, বইয়া মিলবো, বইয়া মিলবো। মানে না রে ভাই, মানে না, বুঝছো নি? ওই, বুঝো লই। মাইতো না বা, তোমার মাইতো না। ভালা অইছে। আচ্ছা, এই নে। বদর আলী বউ। তোরে খাইলিমু। তুমি মাইতো না, চাই। বেশি মাইতো না, খাইলিমু। খাই, খাবার বাকি রাখছো নি? খালি খাইলিমু, তোমার বিট্টু মুরব্বি অকলরে সম্মান দেওয়াই কো। ওই, মুরব্বি বুঝছো নি? এখনো কিলা সম্মান দিরায়, বুঝছো নি? তোরা দুইও ভাইয়ে যদি মারামারি কাটাকাটি করো। তুমি আইছো, ভালা অইছে। তুমি অগুন্তারে বাড়ি থাকি লইয়া যাইবায় গি। অগুন্তারে পড়াইয়া দিলাইবায়। আমরা এই নিজে তখন একবারে পরিষ্কার ভাষা। আচ্ছা বাবা, বউ শান্ত হও, আমরা দেখি কিতা শান্ত হইতাম। আচ্ছা, আধা ঘন্টা পরে তুমি ও মুরব্বি আরে লইয়া বইবা। আধা ঘন্টা তোমারে সময় দিলাম, যাইতাম। আচ্ছা, আমরা বই। আচ্ছা রে বাবা। দেখরায় নি? আলোটা। আমার কথা অইলো কুনু। দুইও জাগিরে করে লইতাম। এও থাকতো না, করাত আলীও থাকতো না। গজর আলীও বাড়িত থাকতো না। আর তাকে যদি আমি সম্পদ পাই না নি বা? পাইবায় নে বা। আর পাও আর না পাও, ইটা বইয়া দেখো। বাবা, ইটা আমরা বইয়া দেখো। এই কিতা সম্পদ পাইতে রে? এই কিতা সম্পদ পাইতে? হ্যাঁ? হ্যাঁ? তাই এই কিতা সম্পদ? আমার জামাইয়ে দিয়া গেছে আমার নামে। এই কিতা পাইতো? আর তার বউ কিতা পাইতো? ভালো পাইতো। ভালো পাইতো। এ বেটা, তোর মারে না তো সাইন করো। হ্যাঁ? দেখরায় নি বা? বেটি কারবারি অই গেছে। বেটির দেওর আছে, ফুয়া আছে। অন ও বিয়াই, তুমি তুমার দামানরে, ফুরিরে বুঝাও। করাত আলীরে আমরা বুঝাইরাম, তার ভাইর বউরেও বুঝাইমু নে, বুঝছো নি? আর আইজো যা জাগাত, লগালগ এটা ফিনিশিং দিলাই। আচ্ছা, ঠিক আছে, বইয়া দেখি আর পুত্রা বেটারে বুঝাও। বইয়া, বইয়া না রে ভাই, তারে বেজার। ওই চাচা, অখন তুই শেষ করা দরকার। আমরা একটা বইয়া সমাধান দিলাই। ও, দিলাইতাম, সমাধান ইলা সুন্দর লাগে না তো, অসুন্দর। তা কইতাম, ইয়া, ইতা মাইনষে কর বেশ বাড়ি, বুঝছো নি? আর দুইও বউরে মাইনষে কর ইতা সামান নিচ্ছে আরো বাদ। ই যা কর কইবো বা, এখন আর ই দুইগু বেটা লেখাপড়া করছো নি? ইতার মগজ না, ইতার মাথাত কিতা যে হারাইল। হারামজাদাইন। আজকালকে বিত্তু বইয়া সমাধান। না, না, আইজ দিলাইতাম, আজকাল না বিয়া, আজকে দিলাই। তুমি যাও, করো, যাও। তোমার আও, চাচা, আও। আর জ্বালায় আমি আর ঘরো বইতাম পারলাম না। দেখো তুমরা অখন কিতা করতায়। ও বিয়াই, জি, অয়, কউক্কা। কাম করউক্কা, আমি আমার ফুরি আর দামান্দর লগে মাতছি। তা আপনারে যে এখান কইছিলাম, একটা প্রস্তাব রাখছিলাম না নি, ওটা তো আপনে একটা সমাধান দিলাউক্কা। জি অয়, অখন বিয়াই যেখান কইছিলা, আপনারে কই, আমি আমার ভাতিজার লগে মাতছি, বুঝছইন? জি, আচ্ছা। ও নবাব হজর আলী, তুমি তো এই মামলা টামলা করছো, বুঝছো নি কিতা অইছে? বাক্কা দিন আইছো গেছো, বউত টেকা খরচ করছো। করাত আলীরও লস অইছে। ও ভাতিজা, শেষমেশ অইলো তুমার ভাই, বুঝছো নি? আমি লাম্বাত যাইরাম না, তুমার লগে তো আরো মাতিছি, বুঝছো নি? অখন হে বেটা যাইতো কই? অখন আপাতত অনো থাকউক, আর যদি পারে জাগা এজরা জুড়াইতো, অখানো যাইবো নে, বুঝছো নি কিতা কইছি? আর তুমারে কইরাম গো মাই। না, হে বাড়িত থাকতো না, তার বউ লইয়া যাইতো গি। যাইতো গি, না, আমার বাড়িত পারে না গো মাই, হুনো, তুমারও এগু ফুয়া দিছে আল্লায়, বুঝছো নি কিতা কইছি? পানিত ছেদ মারলে আড়িত পড়ে বেটি। ওয়ে বা, চাচা, আইতে অইবো দৌড় মারি, তাই তা লইয়া আমার ফুল আইয়ে। তাইরে আমি জাগা দিমু কিলা? ঠিক আছে, এগু তুমার হুরু বইন হিসাবে তুমি মাফ কইরা দিলাও। ও গো মাই, তুমিও মানিলাও, বুঝছো নি? আমরা তুমার বাবার সমান গো মাই। এরে, মেজো ভাই হিসাবে যদি মানো, আমিও মানমু। না, করাত আলীয়ে মানবো। মেজো ভাই হিসাবে যেতা কইন, আমি ওটা বুঝবো। বুঝছো নি? মানিলাও। হুনো, আমার কথা হুনো। তারা যদি থাকতো, মুখ কম্বল কাইটা যদি থাকতো, আরে বালা দিকে। নাই, থাকবো নে বা। তাইলে তারা থাকো, সমস্যা নাই। ওইও তো আমার ছোট ভাই যাইতো কই। ওই, যাইতো কই। বুঝছো নি? অইলে তার বউগু তারে সাবধান করি রাখে যান। তার বউরেও বুঝাইছি, মানবো নে। তুমিও তুমার ভাই মুখ কাটে যদি থাকে, তে ঠিক আছে। থাকবো নে গো, তুমি মানছো না। কিতা কয়, আমার উপরে কিতা বদনাম তুলছে জানো নি? ওগো, মাই মুখখান বন্ধ করো গো। তুমার এগু ফুয়া অইছে না, আল্লাহ দিলে রাখিয়া শিয়ান। ইতা বেটি ইকিলিবা বেটি ফুয়া বেটি। তুমিও বুঝো না গো মাই, বুঝছো নি? ও ভাই, তুমি কইলাও রে বা। সব তারপরে বেঙ্গা ফসাদ তো ভাইয়ে ভাইয়ে অয় না। না। বেঙ্গা ফসাদটা অয় ভাইর বউয়াইন থাকি। ও বেটিন থাকিয়া। বুঝছো নি? দুই বেজাতনিরে দোকান থাকি আইনা তুলছি। তুললে আর আমরা ভাইয়াইন্তর মাঝে দিছে দ্বন্দ্ব। অখন বেজাত অউক আর জাত অউক। লইয়া তো খাইতে অইবো রে বাবা, খাইতে অইবো। অখন এ তার বউরে বুঝাউক বালা দিকে। বুঝাইছে। আর আমি ভাবিরে বুঝাইমু নে। যাতে দাঙ্গা ফসাদ অয় না, যতটুকু পারি বুঝাইমু। ঠিক আছে, ও বা ফজর আলী। আর যে সময় বুঝাইতাম পারি না, আমার তুমি তুমার বউরে বুঝছো নি, বালা দিয়া বুঝাই, বুঝছো নি? আচ্ছা। আর তুমি তুমার বড় ভাই, তাইনরে তুমি চাও, তুমি তুমার বড় ভাই গো, চাও। যাও। বুঝছো নি? বলে আর জীবনে ইতা যাও। আর মিলামিশা যা চললো, মানষে যাতে মানুষ কয়। ইলা আর আসে না, মানুষ আসে না। ইবা শরম নাই নি বা? অইছে রে ভাইসাব, মনটাই ছাড়ি দেও, যা করছি। যা বদমাশ হুরু ভাই, মাথা ধরে যা চলো, বুঝছো নি? মাথা দা দেবো। আর থাকো। আমার হুরু ভাই। নিজর ছোট ভাই, বুঝছো না? এটা এখন ছাড়ি দেও। অত ও এলাকান যদি আগে বুঝিলি, তো তুমি কোনটা আসিল না। তে আমি কইরা, আইজ কত বছর মামলা করাইয়া কত টাকা লস। এটা লস নাই বা। কত টাকা আজকে বিল্ডিং উঠলো না আমার বাড়িত। হ্যাঁ। ওটার কারণে আমার আজকে আমি পিছে রইছি। ও, আতর বাসা নিল, মানি নাই, মামলা এমন এক জিনিস, ছাগলর লাগি অইছে গরু ও জিনিসখান আগে বুঝিল তো। বুঝছো নি বাবা? না রে বাবা, বুঝলো না জিনিস। ও ছাগলর লাগি গরু কইলাম, আমার ছাগল আমার জাগাত রইলো, গরু তো গরুর পথে গরুর পথে গেল। বুঝছো নি? তার একটা অইছে বুঝর ভুল, আর বেশিরভাগ নাচছে ও তোমার ও অজ্ঞান আছে, বুঝছো নি? অইছে গো। আমার তো বয়স কম। বুঝে রাখতে হইবে, তোমরা তো কথা কইতে তো বয়স কমাইয়া কথা কয় না। আচ্ছা, তাই যদি আজকে ঠিক থাকতো, অতটা দেখা গেল না। এরে, ও বেটি আর মাইতো না রকম আই। ওখানে কাম করো, চাটা এখন বুড়া খাইলাও, খাইয়া আর উঠি দিবায়। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই বোন ও বন্ধুরা, দেশ বিদেশর যে যেখান থাকি আমরার অনুষ্ঠান দেখরা, সবাইরে জানাইরাম শুভেচ্ছা ও অভিনন্দন। প্রিয় দর্শক, আপনারা, এই যে একটা ঘটনা আপনারার সামনে উপস্থাপন করলাম, ভাইয়ে ভাইয়ে দ্বন্দ্ব, মহিলায় মহিলায় দ্বন্দ্ব, পুরুষে পুরুষে দ্বন্দ্ব, আসলে দ্বন্দ্বগুলা কই থাকি আয়, আজকের নাটক থাকি কম বেশ একটা আপনারা বুঝতা পাররা। আর বিশেষ করি এই যে বইনাইন বিয়া শাদী হওয়ার পরে নতুন একটা সংসার আইন, আওয়ার পরে যখন তারা সংসারটারে সবাই এর লাগি সমান নায়, কিছু কিছু সংসারটারে কিছুটা উলট পালট করইন। আমি সবার কাছে রিকোয়েস্ট করমু ওখানো দেশ বিদেশর যে যেখান থাকি আমরার অনুষ্ঠান দেখরা, প্রত্যেকটা অঞ্চল, প্রত্যেকটা এলাকাত এরকম কম বেশ ঘটনা ঘইটা থাকে। আর ছোট্ট একটা ঘটনা আপনারার সামনে আমরা উপস্থাপন করছি নাট্যমঞ্চের মাধ্যমে। তো আমি বিশেষ করি রিকোয়েস্ট করমু, এরকম মন মানসিকতা পোষণ না কইরা সব সময় একে অন্যরে ছাড় দিয়া চলবা, আর একে অন্যর যাতে ভ্রাতৃত্বটা বজায় থাকে, ও চেষ্টাটা করবা। আর কিছু কিছু ভাইয়েরাও আছইন এরকম তেগাউরা থাকইন, যার কারণে ভাইয়ে ভাইয়ের উপরে মামলা দিতেও দ্বিধাবোধ করইন না। কারণ ভাই অইছে সেই যে রক্তের বাঁধন কোনোদিন ছিন্ন করা যায় না, কিন্তু সামান্য দেখা গেছে সম্পদ হোক বা সামান্য তুচ্ছ জিনিসর কারণে ভাইয়ে ভাইয়ের উপরে মামলা দিয়া এরকম যে দুর্ঘটনার সৃষ্টি করইন, এটা না করার লাগি আমি প্রত্যেকর কাছে বিশেষভাবে অনুরোধ করমু। আজকের লাগি ও পর্যন্ত বিদায় নিলাম। আমরার অনুষ্ঠান যদি আপনারার ভালা লাগে, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, ভিডিওতে একটা লাইক দিবা, আর কমেন্টে সুন্দর সুন্দর মন্তব্য করবা, যাতে ভবিষ্যতে এর থাকিও আরো ভালা কিছু অনুষ্ঠান আপনারারে উপহার দিতাম পারি। ও পর্যন্ত সবাই ভালা থাকুক। আসসালামু আলাইকুম। আসসালামু আলাইকুম।